이제 불을 떼고 웬만큼 떼는데 이제 그 생각이 나서 칼국수 만들러 들어가셨다가 빨리 못 나왔는데 그 불이 붙어서 나와가지고 불이 붙었어요. 불이 붙었는데 지금 옆집이다 보니까 뭐 친구네다 보니까 제가 상세히 기억을 하죠. 난리가 났어요. 불이 붙어서 그냥 그린이 뭐 옛날에 초가집이고 뭐 기아집이래야 우리 친구네는 그래도 좀 잘 살았는데 뭐 난리가 나서 동네 사람들이 다 모여드는데 뭐 사이렌 그 손으로 돌려가고 엥 하는 게 있어요. 그냥 뭐 난리가 났어. 불났다고 뭐 어린아이들은 집집마다 뛰어다니면서 그 전달한다고 그러니 동네 사람들이 뭐 빡겠으니 뭐 세숫대야니 뭐 다 가지고 불 끌어 뭐 막 모여들고 난리가 쳤어요. 난리 치는데 친구 할아버지는 집이 두 채가 있었는데 뭐 그 노인네들이 계시니까 그 지붕에 올라가서 지금도 기억이 생생해요. 그 지붕에 올라가서 바지를 내리고 고추를 내놓고 오줌을 싸면서 그래도 꺼보려고 어렸을 때 제가 이제 그런 기억이 있는데요. 그 집에 그 할머니가 그렇게 악독하더라고요. 할아버지도 욕심이 많고 그랬는데 우리 친구 아버지가 그러니까 아들이지. 친구 아버지가 이제 읍에 장 보러 다니다가 한량이 있었어요. 일을 잘 안 하고 밥 먹고 살만 하니까 읍에 나가서 이제 여자를 하나 만들었어요. 첩을 만들어 가지고 애새끼를 내질렀어요. 애새끼를 내질러서 건어물 가게를 차려가지고 그러니까 큰 마누라는 내팽개 쳤는데요. 내팽개 치기 전에 그러니까 그 친구 어머니가 뒤tum바리 짓을 하니까 뒤tum바리 짓을 하고 집에다 불을 내고 꼭 친구 어머님은 그 오줌 싸는 거를 갖다가 변소에 가서 오줌을 싸야 되는데 꼭 굴목거리에 가가지고 오줌을 매일 싸니까 이제 그 시아버지가 별났어요. 시어머니하고 별났는데 그러니까 이제 여름에는 뒤에 방문을 열어놓다 보니까 찌린내가 계속 나니까 뒤에 가서 오줌 싸지 마라.